సీజన్ మారినప్పుడు, వాతావరణంలో మార్పులు చోటు చేసుకున్నప్పుడు ఆ మార్పులకు మన శరీరం సర్దుబాటు చేసుకునే వరకు జలుబు, దగ్గు లాంటి చిన్న చితక సమస్యలు కనిపిస్తూ వేధిస్తూ ఉంటాయి. దీర్ఘకాలిక జబ్బులతో బాధపడుతున్న వారికి జలుబు, దగ్గు వంటి బాధలే పెద్ద సమస్యలుగా మారుతూ ఉంటాయి. సీజన్ మార్పులకు పెద్దలంత త్వరగా సర్దుకోలేకపోతూ ఉంటారు. ఇలాంటప్పుడు యోగా సాయం తీసుకుంటే మంచిదని చెప్తారు నిపుణులు. వేధించే జలుబు, దగ్గు బాధల నుంచి ఉపశమనాన్నిస్తూ మన ఆరోగ్యాన్ని భేషుగ్గా ఉంచే ఆరోగ్య ఆసనాల గురించి ఇప్పుడు చూద్దాం. ఈ శీతాకాలంలో చాలా ఎక్కువ మందిని బాధించేటటువంటి సమస్య ఈ జలుబు, దగ్గు. ఇది ఏమాత్రం వెదర్ చేంజ్ అయినా, లేకపోతే కొన్ని ఆహారపు అలవాట్లు మారినా, లేదంటే వాటర్ చేంజ్ అయినా, లేదంటే కొన్ని క్రిమి సంబంధమైనటువంటి కొన్ని ఏమైనా బ్యాక్టీరియాస్ ఇన్ఫెక్షన్ అయినప్పుడు కూడా ఇది చాలా బాధిస్తూ ఉంటుంది. పెద్దవాళ్ళకి సంవత్సరంలో 6 నుంచి 7-8 సార్లు ఇది సాధారణంగా వచ్చేటటువంటి జలుబు. ఇది అనేక రకమైనటువంటి వైరస్ల కారణంగా ఏర్పడుతూ ఉంటుంది. ఇది బాడీలో ఇమ్యూనిటీ సిస్టమ్ తగ్గినప్పుడు తొందరగా పనిచేస్తూ ఉంటుంది, అంటే రెసిస్టెన్స్ పవర్ తగ్గినప్పుడు. కాబట్టి యోగ శాస్త్రం ఏం చెప్తుందంటే శరీరంలో కండర వ్యవస్థను బలోపేతం చేసి రెసిస్టెన్స్ పవర్ను పెంచి రోగనిరోధక శక్తిని పెంచి ఏ రకమైనటువంటి డిసీజ్నైనా సరే తన శరీరం తనకగా తాను నయం చేసుకోగలిగినటువంటి శక్తిని పెంపొందించేటటువంటిదే ఈ యోగ శాస్త్రం. కాబట్టి యోగా ఆర్ట్ ఆఫ్ లైఫ్ థెరపీలో ఈరోజు మనం కొన్ని ప్రత్యేకమైనటువంటి ముఖ్యమైనటువంటి ఆసనాలు మరియు ముద్రల గురించి మనం తెలుసుకోబోతున్నాం. అందులో భాగంగా ఈరోజు చేయబోయేటటువంటిది ఉష్ట్రాసనము, పర్వతాసనము మరియు లింగ ముద్ర ప్రాణాయామ. ఇవి చాలా అద్భుతంగా పనిచేస్తాయి. ఇప్పుడు మనం ఉష్ట్రాసనం, పర్వతాసనం, వాయుముద్ర ఏ విధంగా చేయాలో చేసి చూద్దాం. ఉష్ట్రాసనం చేద్దాం. ముందుగా దండాసనం భంగికి రండి. రైట్ లెగ్ స్ట్రైట్గా తీసుకొని రండి. రైట్ లెగ్ చేతిలో లెఫ్ట్ లెగ్ని కూడా తీసుకొని రండి. ఇప్పుడు వజ్రాసన భంగికి రావాలి. లెఫ్ట్ లెగ్ ఫోల్డ్ చేసుకోండి. రైట్ లెగ్ని కూడా ఫోల్డ్ చేసుకోండి. కాలు బట్టన వేలు 2 జతలో ఉంటాయి. 2 పాదాలు వి షేప్లో ఉంటాయి. చెస్ట్ ఎరెక్ట్, బ్యాక్ స్ట్రైట్, షోల్డర్స్ రిలాక్స్. ఈ స్థితిలో వజ్రాసనం మీద మోకాల మీద లేచి నిలబడాలి. నిలబడినప్పుడే మోకాలని కాస్త వెడలు చేసుకోవాలి. వెనకాతల పాదాలని కూడా కాస్త వేళ్ళ పక్కగా జరపాలి. ఇప్పుడు మీ లెఫ్ట్ హ్యాండ్ని పైకి రేజ్ చేసి బ్రీత్ ఇన్ చేస్తూ, బ్రీత్ అవుట్ చేస్తూ లెఫ్ట్ హ్యాండ్ పైన సపోర్ట్ తీసుకోవాలి. ఇప్పుడు రైట్ హ్యాండ్ని కూడా రేజ్ చేసి రైట్ లెగ్ పైన సపోర్ట్ తీసుకోవాలి. పూర్తిగా శరీరాన్ని సాధ్యమైనంత వరకు వెనక్కి ఉంచి తలను పూర్తిగా వెనక్కి బెండ్ చేసి మీ యొక్క కాళ్ళ పాదాలని పైన 2 చేతులు ఆడించి ఉంచి మీ పృష్ఠ భాగాన్ని ముందుకి తీసుకొని రావాలి. One, 2, 3, 4, 5, 6, 7, 8, 9, 10. ఇప్పుడు మీ లెఫ్ట్ హ్యాండ్ రిలీజ్ చేయండి. తర్వాత రైట్ హ్యాండ్ కూడా రిలీజ్ చేయాలి. వజ్రాసన భంగిమలో కూర్చోవాలి. ఇప్పుడు వజ్రాసనం మీదుగా పర్వతాసన భంగిమకి వద్దాం. 2 చేతులు మోకాళ్ళ ముందు బోర్లించి ఉంచండి. ఇప్పుడు పర్వతాసన భంగిమకి రండి. మోకాళ్ళను పూర్తిగా పైకి లేపి శరీరాన్ని పూర్తిగా అధోముఖంగా ఉంచి తలను పూర్తిగా లోపలికి ఉంటుంది. పాదాలు 2 నేల తాకుతూ ఉంటాయి. కాళ్ళు స్ట్రైట్గా ఉంటాయి. చేతులు స్ట్రైట్గా ఉంటాయి. చేతుల మధ్యలో తల ఉంటుంది. వెన్నెముక నిఠారుగా ఉంటుంది. మౌంటైన్ పోస్ట్. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. ఇప్పుడు మోకాలను ఫోల్డ్ చేసి వజ్రాసన భంగికి రావాలి. ఇప్పుడు లింగ ముద్ర. కుడి చేతిని చూపుడు వేలు, బొటన వేలు చివర్లు మాత్రమే తాకించి ఉంచి 3 వేలు నిటారుగా ఉంటాయి. మధ్యలో వృత్తాకారంగా ఉంటుంది. ఇప్పుడు ఎడమ చేయిని బొటన వేలు ఆకాశం వైపు చూస్తున్న విధంగా ఉంచి 4 వేలు జతలో ఉంటాయి. ఇప్పుడు ఎడమ చేయి యొక్క బొటన వేలుని కుడి చేతి యొక్క చూపుడు బొటన వేలు మధ్య నుంచి తీసుకొని రావాలి లోపల నుంచి. ఇప్పుడు ఫింగర్స్ని ఫోల్డ్ చేసి
థంబ్ ఫింగర్ మాత్రమే స్ట్రైట్గా ఉంటుంది. దీన్నే లింగ ముద్ర అంటారు. ఈ స్థితిలో కళ్ళు మూసుకొని బ్రీతింగ్ పైన కాన్సన్ట్రేట్ చేసి ఇన్హేల్ స్లోలీ, exhale slowly, inhale fully, exhale fully. Concentrate on your breathing. శ్వాసని విడిచిపెట్టిన తర్వాత స్లోలీ ఓపెన్ యువర్ ఐస్. కళ్ళు తెరవాలి, ముద్రను రిలీజ్ చేయండి. ఇప్పుడు ఇదే ముద్ర ఎడమ చేతితో చేస్తాం. ఎడమ చేయి చూపుడు వేలు బొటన వేలు ఫోల్డ్ చేసి మధ్యలో వృత్తాకారంగా ఉంటుంది. 3 వేలు జతలో ఉంటాయి. ఇప్పుడు కుడి చేతి బొటన వేలు ఆకాశం వైపు చూస్తున్న విధంగా 4 వేలు జతలో ఉంటాయి. ఇప్పుడు కుడి చేతి యొక్క బొటన వేలుని ఎడమ చేతి యొక్క బొటన చూపుడు వేలు మధ్యలో నుంచి రానిచ్చి ఫింగర్స్ ఫోల్డ్ చేసి బొటన వేలు మాత్రమే స్ట్రైట్గా ఉండాలి. ఈ స్థితిలో కళ్ళు మూసుకొని పూరక, కుంభక, రేచక, శూన్యక నియమాలు పాటిస్తూ కాన్సన్ట్రేషన్ అంతా బ్రీతింగ్ పై నుంచి ఇన్హేల్ స్లోలీ, ఎక్సేల్ స్లోలీ. శ్వాసను విడిచిపెట్టిన తర్వాత ఆపండి, కళ్ళు తెరవండి, ముద్దను రిలీజ్ చేయండి. చూసారు కదండి, ఈ జలుబు రావడానికన్నా ముందుగా కొన్ని సిమ్టమ్స్ మనకు తెలుస్తూ ఉంటాయి. అటువంటి సమయంలో తక్షణమే ఈ లింగముద్ర, వీటితో పాటుగా కొన్ని భస్త్రిక, కపాలభాతి మరియు సూర్యముద్ర కొన్ని మీరు చేసినట్లయితే గనక రాబోయేటటువంటి ఆ జలుబు, దగ్గు, పడిశం డిసీజెస్ని వీటన్నిటిని కూడా మనం ముందస్తు జాగ్రత్తగా నివారించుకోవచ్చు. అందుకనే ఈ ఉష్ట్రాసనం మరియు పర్వతాసనం వీటితో పాటుగా కొన్ని సూర్య నమస్కారాలు ఈ చలికాలంలో కనుక చేసినట్లయితే కనుక శరీరంలో వేడి పుట్టించి, శరీరంలో రోగనిరోధక శక్తిని పెంచి ఈ రకమైనటువంటి అంటువ్యాధులు రాకుండా ఉండే విధంగా శరీరాన్ని చుట్టూ ఒక వజ్ర కవచంతో తయారు చేసి యోగ శక్తితో సంపూర్ణ ఆరోగ్య శక్తిని చేకూర్చి శరీరాన్ని, మనసుని శక్తివంతంగా తయారు చేయడంలో ఏ విధమైనటువంటి ఈ రకమైనటువంటి వైరస్లకు కానీ ఏ రకమైనటువంటి బ్యాక్టీరియాస్కి కానీ తొందరగా లోను కాకుండా, తొందరగా బాడీలోకి అలౌ చేయకుండా దాన్ని నివారించుకోగలిగేటటువంటి శక్తి శరీరాలకి మనం ఇన్వైట్ చేసిన వాళ్ళు అవుతాం. ఈ రకమైనటువంటి బ్రీతింగ్ ఎక్సర్సైజులు కానీ, సూర్య నమస్కారాలు కానీ, ఆసనాలు కానీ చేయడం ద్వారా మీరు కనుక ప్రతిరోజు ప్రాక్టీస్ చేసినట్లయితే సహజ సిద్ధంగా ఈ యొక్క సమస్య నుంచి మనం బయటపడవచ్చు.